ลออกมาแล้ว ผู้ที่ได้รับรางวัลคมชัดลึกอวอร์ดครั้งที่ 21 ในปี 2024-25 นี้ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกันอีกแล้ว เรื่องราวมื้อนี้เป็นเรื่องราวที่ฮ้อนแฮง ถึงว่าเรื่องราวมันจะจบไปตั้งแต่มื้อวานนี้ แต่ว่า FC แฟนคลับก็ยังบ่จบ พากันเข้าไปถล่มคอมเมนต์อยู่ในไลฟ์สดทางรายการต่างๆ ท่านผู้ชมเนาะ บางคนก็ยอมรับบ่ได้ที่ว่าศิลปินของตนเองบ่สามารถรับรางวัล เพราะว่าตนเองก็มั่นอกมั่นใจว่ามีขุมก้อนกำลัง FC แฟนคลับหลาย ว่าตนเองเป็นหนึ่งในศิลปินที่โด่งที่ดังที่สุดอยู่ในประเทศไทย แต่ลืมไปว่ามีคนดังกว่าตนเองก็มีหลาย แต่ศิลปินบ่ได้คิดแบบนั้นดอก เป็นบรรดา FC แฟนคลับบางกลุ่มบางท่านเท่านั้น จนว่าเฮ็ดให้เพจต่างๆ ที่เป็น FC หลักของศิลปินคนนี้ ได้ออกมาเคลื่อนไหว บอกให้พ่อๆ แม่ๆ เฮาแพ้ เฮาก็ต้องได้ยอมรับแพ้ เฮาต้องเป็นลูกผู้ชาย ว่าซั่นเด้ อย่าสุไปถล่มคอมเมนต์ อย่าสุไปต่อว่าต่อขาน เพราะขุมกำลังเฮาบ่เหนียวแน่น ขุมกำลังเฮาบ่มีเงินหลายส่ำขุมกำลังเขา เว้าตามซื่อซะเนาะ ตอนปีแรกที่อุ๋งอิ๋งเพชรบ้านแพงได้รางวัลนี่มาเนาะ ได้ทั้งสองรางวัล เป็นเพราะหยัง หนึ่ง คู่แข่งอุ๋งอิ๋งเป็นหมอลำคือกันเบิด เป็นหมอลำคือกัน แล้วซ้ำบ่หนำ หมอลำก็เว้าว่ามีเงินบ่มี แต่ว่าหมอลำน่ะ โตศิลปินและก็โตวงบ่สามารถจะควักเงินอยู่ในกระเป๋าตนเองไปโหวตให้ศิลปินตนเองได้ขนาดนั้น ต้องอาศัยจอบออยเนาะ หรือว่าจะเว้าทุกสิ่งทุกอย่างเพื่อให้ FC แฟนคลับ เพื่อให้พ่อฮักแม่ฮัก เป็นผู้ทุ่มเงินไปโหวตให้ศิลปินของตนเอง เพราะฉะนั้นมันเป็นหน้าที่ของศิลปินและก็กับเจ้าของวง แล้วไผได้ผลประโยชน์ คันถ้าหากว่าศิลปินคนนั้นบังเอิญว่าได้รางวัลมา ผลประโยชน์ก็จะตกอยู่ในวง วงได้ชื่อได้เสียง ศิลปินมีชื่อมีเสียง ถ้าศิลปินมีชื่อมีเสียง ก็มีคนมาจ้างการจ้างงาน ไผได้ผลประโยชน์ เจ้าของวงก็ได้ ศิลปินก็ได้ ไผเสียผลประโยชน์ พ่อฮัก แม่ฮัก FC แฟนคลับ ปีที่ผ่านมาก็เสียบ่แม่นน้อย แล้วปีนี้ตื่มเสียหลายกว่าปีที่ผ่านมา เพราะคู่แข่งบ่แม่นหมอลำ คู่แข่งเป็นนักร้องลูกทุ่งอินดี้ แล้วเอามาจับใส่กัน มันก็เลยเฮ็ดให้บางคนก็มันผิดสาขาหรือบ่ คันสิว่าผิดก็ผิดหั้นแหละท่านผู้ชม ผิด เพราะวงการหมอลำนี่มันเป็นวงการที่กว้างขวาง วงการหมอลำนี่มันบ่ได้กว้างขวางส่ำกับวงการลูกทุ่งอินดี้ ลูกทุ่งอินดี้นี่มันกว้างขวางกว่า เพราะฉะนั้นโอกาสที่จะชนะเขามันก็มีน้อย แต่ว่า FC แฟนคลับของอุ๋งอิ๋งเพชรบ้านแพงก็บ่ได้น้อยหน้า ก็บ่ได้ท้อถอย ก็สามารถซิงกันมาเปลี่ยนกันเป็นหนึ่งเป็นสอง เป็นหนึ่งเป็นสองกับไรอันมาตลอด แล้วจนฮอดสองมื้อสุดท้าย ที่จะประกาศผล ทางบอสโจลาวออกมาประกาศตัดสินใจบ่ไป อันนี้ข้อยก็ฮู้แล้ว ระดับผู้บริหารเขาก็เบิ่งออกมองออกแล้ว ว่าโอกาสที่จะได้มันน้อย แต่ว่าลาวบ่ยอมเว้าออกมาเนาะ เพื่อว่ารักษาสินน้ำใจของบรรดา FC แฟนคลับ ระดับผู้บริหารขนาดนั้นเขาฮู้อยู่แล้ว เขาฮู้ เขาเดาออก เขาพอเดาทิศทางออก หนึ่งมาให้ลูกอยู่บ้านและเสียหน้าอยู่บ้าน อันหนึ่งจะให้ลูกไปเสียหน้าอยู่บนไลฟ์สดของคมชัดลึกอวอร์ด ถ่ายทอดออกไป มันบ่แม่นเฉพาะแต่ประเทศไทยเบิ่ง ลาวก็เบิ่ง ต่างประเทศก็เบิ่งอยู่ สิให้ลูกไปเสียหน้าอยู่พุ้น ก็ให้ลูกเสียหน้าอยู่บ้าน ก็ยอมให้ลูกเสียหน้าอยู่บ้านก็สิดีกว่า แม่นบ่ล่ะ แต่ว่า FC แฟนคลับมีความมั่นอกมั่นใจ แต่ผู้บริหารเขาก็บ่มั่นใจแล้วเนาะ เพราะคู่แข่งเขามาดีขนาดนั้นเนาะ แล้วซ้ำบ่หนำ ได้ยินทั้งช่องหนึ่งเนาะ เทิงเป็นคนใกล้ชิดของบอสโจออกมาเฮ็ดข่าวว่าสุดทนเท่านั้นเท่านี้หั้นแหละ ลาวก็ว่าบ่แม่นแต่เฉพาะ FC แฟนคลับ ก็เสียเงินเสียคำไปโหวตให้ โตพ่อโจก็หมดเงินหลายบาทเติบที่ไปโหวตให้ลูกสาว บ่แม่นว่าเพิ่นบ่อยากได้ เพิ่นอยากได้คือกันหั้นแหละ รางวัลนี่ไผแน่สิบ่อยากได้ มันเป็นหน้าเป็นตา แต่สุดแต่ว่ามันฮับบ่ได้ มันบ่มีสิทธิ์ฮับปีนี้ เพิ่นก็เลยว่าบ่ไป เจบ่าวลาวกล้าเว้าได้เลยว่า ถ้ากรณีว่าอุ๋งอิ๋งได้ 100 เปอร์เซ็นต์เลย เป็นหยังเขาจะบ่ไป เสียเงินโหวตแล้วยังบ่แล้ว ไปได้เสียเงินอีกหลายแสนตื่ม คันทีมงานอุ๋งอิ๋งไปบ่ได้ไปน้อยคน ได้ไปหลายคน ได้ไปสี่ห้าคน ยกตัวอย่างว่าคันบอสโจคาเวียกอีหลี มันก็มีคนอื่นเต็มอยู่วงสาวน้อยเพชรบ้านแพงเป็นร้อยว่ะ พ่อนนท์แม่บีก็สามารถพาอุ๋งอิ๋งไปได้ หมอนอิงก็พาไปได้ พ่อเอกแม่หน่อย เหล่านี้เป็นต้น มันมีคนที่จะพาไปได้ แต่เป็นหยังบอสโจจึงประกาศว่าบ่ให้ไป บ่ได้พาไป เพราะติดธุระ บางคนก็ว่าเป็นข้ออ้าง แต่ข้อยว่านี่คือลาวติดธุระอีหลี และบวกใส่กับลาวอาจจะฮู้อยู่คร่าวๆแล้วว่าอุ๋งอิ๋งบ่ได้ ในเมื่อคนวงกูบ่ได้ กูสิเสียเงินเสียตังค์ไปเป็นแสนเฮ็ดหยัง แม่นบ่ล่ะ ไปนั่งฟังแล้วก็บ่ได้ เสียเงินค่าน้ำมูกน้ำมัน ค่าเครื่องบิน สิไปเฮ็ดหยัง แม่นบ่ล่ะ ก็บ่ไปซั่นตั่ว เพราะฉะนั้นแล้วมันจึงเกิดเหตุการณ์ก่อนที่จะประกาศผล ก็ FC แฟนคลับก็ถกเถียงกันต่างๆนานาแนวนั้นแนวนี้แหละ แต่ว่าเอาละท่านผู้ชมเนาะ อุ๋งอิ๋งก็ได้กระโด่งดังในโหมดของอุ๋งอิ๋ง ในโซนของอุ๋งอิ๋ง ไรอันกระโด่งดังในโซนของไรอัน แต่ต่างจากแต่ว่า เป็นลูกทุ่งคนเดียวได้ที่ได้มาลัยเหลือหลายล้นคอทุกมื้อคือไรอัน คันสิมาเปรียบเทียบใส่กับไรอันก็หากโด่งดังกว้างขวางกว่าอุ๋งอิ๋งแหละเนาะ แต่ก็บ่ต้องเสียใจหรอกท่านผู้ชมเนาะ ปีที่ผ่านมาเจบ่าวลาวก็ติดตามอยู่ใกล้ชิดตลอด ตอนอุ๋งอิ๋งได้รางวัลสองรางวัลมา ได้ส่ำนั้นก็ถือว่าเป็นบุญวาสนา แบบว่าโชคดีเหลือหลายแล้ว ปีนั้นเป็นปีที่โควิด และคนที่เขาเสนอชื่อออกมามันก็บ่หลาย บ่กว้างขวางปานนี้ ถ้ากรณีว่าบ่เจอโควิดเนาะ ทางคมชัดลึกอาจจะเสนอชื่อหลากหลายกว่าเก่า โอกาสที่อุ๋งอิ๋งบ่ได้ในปีแรกก็จะมีสูง แต่ว่ายังโชคดีที่มันมีโควิดในหยังต่างๆแน่ และบังเอิญว่าอุ๋งอิ๋งก็ดังเปรี้ยงปังในช่วงนั้น ซึ่งช่วงนั้นมาเจอโควิด แล้วทุกสิ่งทุกอย่างก็บ่ค่อยโด่งค่อยดัง ค่อยดรอปไป บังเอิญมีอุ๋งอิ๋งโด่งดังขึ้นมา มันเป็นกระแสใหม่ คนให้ความสนใจหลาย อุ๋งอิ๋งก็เลยได้ตัวนั้นมา มันก็มีตัวนั้นฮองพื้น พอเป็นตัวอ้างอิง เป็นตัวการันตี เพื่อบ่ให้คนอื่นมาตำหนิติชมวิพากษ์วิจารณ์ว่าบ่ดี บ่งาม บ่ม่วน อย่างน้อยๆเฮาก็มีรางวัลสองรางวัล ที่เป็นตัวเอกอ้างทนงใจให้อุ๋งอิ๋งเนาะ ปีนี้บ่ได้ก็บ่เป็นหยัง ก็คาดว่าปีต่อไปจะมีการเสนอรายชื่อเข้าอีก ท่านผู้ชมเนาะ ขอให้ทุกคนยอมรับความพ่ายแพ้เนาะ อย่าสู้ไปต่อว่าต่อขานเนาะ ทุกสิ่งทุกอย่างนี่บ่มีผู้ใดบังคับพวกเฮาไปโหวตเนาะ มีแต่เฮานี่เป็นผู้จับมือถือแล้วก็ไปโหวตเอง ฉะนั้นเงินคำกำแก้วก็เป็นของเฮา เพราะฉะนั้นเฮาลงไปแล้ว ทุกสิ่งทุกอย่างการแข่งขันมันต้องมีแพ้มีชนะ ปีนี้บ่ได้ก็ปีหน้าเอาใหม่ ท่านผู้ชมเนาะ เอา ขอให้ทุกคนอยู่ดีมีแฮง ยอมรับความจริงก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่าลืมบ่ต้องกดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี